హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు స్పెషల్ రెసిపీ వచ్చేసి వెజ్ బిర్యానీ. ఈ బిర్యానీ టేస్టీగా రావాలంటే ఆల్ స్పైసెస్ అన్నీ వేసి బాగా వేగాక మీ దగ్గర ఎన్ని రకాల వెజిటేబుల్స్ ఉంటే అన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసి వేసుకోండి. దాని తర్వాత ఆ వెజిటేబుల్స్ అన్నీ బాగా వేగాక తగినంత వాటర్ పోసుకొని బాగా బాయిల్ అయ్యేంత వరకు ఉడికించండి. అప్పుడే ఆ వెజిటేబుల్స్లో ఉన్న ఫ్లేవర్ అంతా వాటర్కి పడుతుంది. బాస్మతి రైస్ కానీ మీరు వాడితే 15 మినిట్స్ కన్నా దాన్ని ఎక్కువ నానబెట్టకూడదు. మేమైతే బాస్మతి రైస్ యూజ్ చేస్తాం. ఈ టిప్స్ ఫాలో అయ్యారనుకో ఎక్సలెంట్గా బిర్యానీ చేస్తారు. థ్యాంక్ యూ ఫర్ వాచింగ్. మీలో ఎంతమందికి ఈ రెసిపీ అంటే ఇష్టమో ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ ఫాలో మై ఛానల్.